자, 어? 오잉? 어떻게? 잠깐만. 어잉? 응? 응? 우와! 정국씨. 똥. 2년 전에. 달려. 다다닥. 입니다. 예. 삐갱 아이가? 11분의 1을 믿습니다. 갑시다. 이야, 큐트하다, 큐트. 야, 재밌겠다. Love that. Alright. 무대 올라가기 전 기분이 나. Did you guys get hooked on? 이제 마지막. 바로 가자. 태영이 힘내볼게. 방콕? 왜 그러는 거야? 꽃도 기생꽃 같아. 어디로 가죠? 뭐 촬영을 하고 있는데 또 잘 찍히고 많이 찍어가지고 어? 오야 시원. 오야. 야, 이거 먹어도 돼요. 아 그래? 안 먹어도 돼, 왜 어차피. 나는 됐어. 지금 이런 거 안 하는데. 내 진짜 간다.